మై ఛానల్. నేను మీ స్వప్న ఆర్టిస్ట్. సో తమ్నేల్ చూసే ఉంటారు. సో సీలింగ్ ఫ్యాన్ పెయింటింగ్ చేయడం. సో సీలింగ్ ఫ్యాన్ పెయింటింగ్ అంటే కామన్. బట్ మండల ఆర్ట్ అనేది కొంతమందికి తెలుసు, కొంతమందికి తెలియదు. సో మండల ఆర్ట్ ఎలా చేయాలి ఏంటి అనేది నేను స్టెప్ బై స్టెప్ చూపించాను. సో మీరు చూడండి. మీరు కూడా ఓల్డ్ మెటీరియల్స్ ఏవైనా సరే వాటిని కొత్తగా మలచండి, కొత్తగా క్రియేట్ చేయండి. సో అప్పుడే మన ఆర్టిస్ట్ అంటే ఏంటి, మన ఆర్ట్ అంటే ఏంటి అనేది బయట అందరికీ తెలుస్తుంది. మీరు కూడా పాత వస్తువులని కొత్తగా మలచండి. సో కొత్తగా క్రియేట్ చేయండి. ఎలా చేయాలి ఏంటి అని ఆలోచించండి. సో ఇప్పుడు ఈ వీడియోలో మీరు ఎలా చేశాను ఏంటి అనేది చూడండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సో సబ్స్క్రైబ్ చేయని వాళ్ళు ఉంటే సబ్స్క్రైబ్ కూడా చేయండి. సో ఇంకొకటి వచ్చేసి ఏంటి అంటే మండల ఆర్ట్ ఏంటిది, దాని గురించి ఏంటి అనేది హిస్టరీ అనేది నేను నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను. సో మండల ఆర్ట్ చాలా ఈజీ అండి, నేర్చుకుంటే చాలా అద్భుతంగా ఉంటుంది, బాగుంటుంది. సో ఇంకెందుకు ఆలస్యం, సో మండల ఆర్ట్ గురించి చూసేయండి, మీరు కూడా నేర్చేసుకోండి. ఈ వీడియో నచ్చితే కనుక లైక్ షేర్ చేయండి, సబ్స్క్రైబ్ చేయని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇంకెందుకు ఆలస్యం, వీడియో చూసిద్దామా.
టోటల్ ఫ్యాన్ కలరింగ్ మండలా ఆర్ట్ టోటల్ ఫ్యాన్ కలరింగ్ ఫినిష్. ఎలా ఉందండి ఫ్యాన్, సీలింగ్ ఫ్యాన్? సో మీకు నచ్చిందని నేను అనుకుంటున్నాను. సో ఇంకెందుకు ఆలస్యం, మీ ఇంట్లో ఫ్యాన్స్, సీలింగ్ ఫ్యాన్స్ ఉంటాయి. సో పెయింట్స్ కొనేసేయండి, ఏషియన్ పెయింట్స్. సో కొనేసి ఆ పెయింటింగ్ చేసేయండి. సో మీకు టైం ఉంటే పెయింటింగ్ చేయండి. సో చేసిన తర్వాత నాకు వాట్సాప్ చేయండి. సో ఇన్ కేస్ మీకు ఎవరికైనా ఇలాంటి సీలింగ్ ఫ్యాన్ పెయింటింగ్ కావాలంటే సో నాకు కింద కామెంట్స్లో పెట్టండి. మీకు అవసరమైతే ఏ ఇన్ఫర్మేషన్ కావాలన్నా కామెంట్స్ రూపంలో పెట్టండి, నేను దానికి ఆన్సర్ ఇస్తాను. సో వీడియో చూశారు కదా, ఇంకెందుకు ఆలస్యం, సబ్స్క్రైబ్ చేయని వాళ్ళు సబ్స్క్రైబ్ చేసేయండి, లైక్ చేసేయండి, కామెంట్స్ చేసేయండి. సో ఇంకొక వీడియోతో మీ ముందు మీ స్వప్న ఆర్టిస్ట్ వస్తుంది. సో బాయ్.